실패할 경우 재도전 가능합니다. 이용으로 3회까지 드릴 수 있잖아요. 가능한데 금액은 절반으로 줄어들죠. 근데 해야지. 그래서 두번 절반까지 이 줄어들죠. 형이 높은 고백 나왔을 때 이게 맞춘 게 한 10만 원 뽑으면은 그죠? 그러면 나중에 2만 5천 원까지 올릴 거. 자, 그럼 일단 선배 정도 뽑아서 뒤에 뒷면 긁어주세요. 양도 안 되나요? 양도 안 됩니다. 저희 이거 긁어요. 소희 형 지금 안 해? 애매한 거 뽑으면 이거. 저 그거였어요. 진짜? 到旅行社，到电动车，到瓜子，到电商订购网，不拉不拉的写非常多。那现在重点是什么呢？我们来谈两个小故事来跟各位讲，各位就会清楚哦。有一个人叫老刘，老刘一点都不老哦，他才35岁。然后呢，他说我在这家公司战战兢兢的工作了7年，几乎把人生最重要精华的阶段都卖给这家公司了哦。结果卖完之后呢，公司因为营运下跌，然后呢就说来你出来，你带的这个部门不够好，要裁员。然后呢，他找了一个几岁的人来替代他，你知道吗？几岁？30岁。他找了一个30岁的人来替代这个35岁的，然后这个35岁的更好玩，他说什么呢？他说：“哎呀，我把人生最精华的阶段都卖给公司，结果到了35岁，35岁。”您现在收看的是华视。还好，有你可以陪我玩球。